안녕하세요 최유정입니다. 제가 첫 솔로 싱글 앨범으로 찾아왔습니다. 저의 첫 솔로 싱글 앨범인 Sunflower는요. 저의 시그니처 이모티콘인 해바라기를 의미하기도 하지만 최유정 그 자체를 상징하기도 합니다. 이번 앨범에는 타이틀곡 Sunflower를 비롯해서 팁팁토즈, 아울 총 3곡이 수록이 되어 있고요. 제가 연습생 시절부터 정말 좋아하고 또 많이 연습했던 R&B 장르의 곡들로 가득가득 채워봤습니다. 타이틀곡 Sunflower는 리드미컬한 사운드들로 채워진 팝 R&B 장르의 곡으로 캐치한 멜로디와 또 저의 보컬이 정말 잘 어우러진 돋보이는 그런 곡이라고 할 수 있습니다. 또한 함께 수록된 팁팁토즈, 아울 이 노래는요. 각각 미디엄 템포의 R&B곡, 그리고 R&B 발라드 곡으로 기존에 보여드렸던 음악적 색깔과는 좀 다른 장르의 곡으로 앨범을 채워봤습니다. 무조건적인 사랑을 뜻하는 해바라기의 꽃말처럼 첫 솔로 앨범 Sunflower로 저 유정이의 매력에 한번 빠져보시는 건 어떨까요? 아티스트 최유정으로서의 성장, 많은 기대와 사랑 부탁드립니다. 그럼 지금까지 최유정이었습니다. 감사합니다. 감사합니다. 안녕하십니까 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 안녕하십니까